ఆరోగ్య అభిలాషులందరికీ నా నమస్కారములు. ఇక్కడ మనం చూస్తున్నాము ఒరాక్ 99K అనగా ఇందులో ఒరాక్ వాల్యూ 99,000 ప్లస్ ఉన్నదని మనం తెలుసుకోవాలి. ఇది పూర్తిగా మెడిసిన్ ప్రాపర్టీస్ ఎక్కువగా ఉండడం వలన ఇది యాంటీబయాటిక్, యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ ఫంగల్, యాంటీ వైరల్ మరియు రక్త శుద్ధి మరియు అనేక రకాల రుగ్మతలకు ఇది చక్కగా పనిచేస్తూ ఉన్నది. ఇది న్యాచురల్ ఇమ్యూనిటీ బూస్టర్ అవ్వడం వలన ఇందులో న్యాచురల్ గానే ఇమ్యూనో మోడ్యులేటింగ్ యాక్షన్స్ ఉంటుంది కాబట్టి ఇది ముఖ్యంగా సీజనల్ గా వస్తున్నటువంటి కాఫ్, కోల్డ్, ఇన్ఫ్లుయెంజా, ఆస్తమా, థ్రోట్ ఇన్ఫెక్షన్స్, మౌత్ ఇన్ఫెక్షన్స్, తర్వాత నోటి వాసన, దురద ఇలాంటి అనేక రకాల సమస్యలతో పాటుగా ఆర్థరైటిస్, దీర్ఘకాలిక వ్యాధులైనటువంటి బీపీ, షుగర్ లాంటి వాటి మీద చాలా చక్కగా ఇది పనిచేస్తూ ఉన్నది. కాబట్టి ప్రతి ఒక్కరూ కూడా ఈ యొక్క ప్రోడక్ట్ రెగ్యులర్ గా వాడుకొని ఆరోగ్యంగా ఉండండి.